హలో గైస్, వెల్కమ్ బ్యాక్ టు మహీ 73 బ్లాగ్స్. ఈ పేషెంట్కి వెయిన్స్ సరిగ్గా లేవండి, అందుకని నేను వెయిన్స్పై ద్వారా క్యాన్లా పెడుతున్నాను. చూస్తున్నారు కదా. సో ఎందుకు వెయిన్స్పై ద్వారా పెడుతున్నానంటే వెయిన్స్ అనేది సరిగ్గా విజువల్ లేదండి నాకు, కాబట్టి నేను దీని ద్వారా పెడుతున్నాను. సో నాకు యూజ్ ఏమవుతుందంటే సోర్స్ ఆఫ్ ఇన్ఫెక్షన్ తగ్గుతుందండి దీనివల్ల, అలాగే ఎక్కువసార్లు ప్రిక్ చేయకుండా ఉండొచ్చు. కాబట్టి నేను వెయిన్స్ పైన ప్రిఫర్ చేస్తానండి వెంటిలేటర్ కేసెస్కి. సో మోస్ట్ ఆఫ్ ది సెంటర్ లైన్ వేస్తామండి. సెంటర్ లైన్ లేనప్పుడు సో ఈ విధంగా క్యాన్లా పెట్టుకుంటామండి. సో ఇది గైస్, వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.